కూర్చోగలను, నేను కూర్చోలేను, కింద కూర్చుంటాను. నేను పైన కింద కూర్చుంటాను, కింద కూర్చుంటాను. నేను అలాగే లేడీస్ డయాల్స్ మీద నేను కూర్చోను. ముఖ్యమంత్రి లేని డయాల్స్ మీద నేను కూర్చోను. అది ఎందుకు చెత్తకప్పుడు నేను డయాల్స్ రాను పైకి, దయచేసి నా సిస్టమ్ నాకు. నేను రాను, ఇక్కడ కూర్చుంటాను. కూర్చోండి పైకి కూర్చుంటాను. చూడడం ఏ రోజు కూర్చుంటాను. కానీ ఈ వల్ల కాదు, ఎవరు నడిపించడం నాకు తెలిసాను. కార్యక్రమం ముద్దుది ముద్దు ఎవరికి నేను కూర్చోండి. నేను కూర్చోలేను. నేను మీ గురించి కరెక్టే. నేను మా ముఖ్యమంత్రిని వదిలేసిన కూర్చోలేను కదా. లేకపోయినా విధానం కరెక్ట్ కాదు. మీరు ఎవరైనా కానీ సరి చేసుకున్న కార్యం మొత్తం కానీ